నుంచి మిగతావన్నీ వీటికి పుట్టిన బేబీస్ అండ్ అట్లా అనమాట. లైక్ ఆ ప్రాసెస్ అదంతా చాలా బాగుండేది. వాటిని ఐసోలేట్ చేసేవాళ్ళం, కనేవి, తర్వాత ఏమో వాటిని సపరేట్గా బేబీ ఫీడ్ పెట్టి పెంచడం, అలాగా చాలా బాగుండేది ఆ ప్రాసెస్. గప్పీస్ కాకుండా ఇవి వచ్చేసి గొరామిస్. ఈ ఆరెంజ్ కలర్ అండ్ బ్లూ ఉంది చూడండి, ఇది వచ్చేసి మినీ గొరామిస్ ఇవి. అండ్ ఇవి వచ్చేసి మైక్రో గొరామిస్, వీటికంటే చిన్నగా ఉంటాయి. అన్నీ గొరామి వెరైటీసే ఈ రెండు కూడా. సో మనకు కానీ చూసినట్లయితే సో ఇది మినీ అండ్ ఇది మైక్రో. సో మన దగ్గర ఆల్రెడీ ఫస్ట్ ట్యాంక్లో నార్మల్ గొరామిస్ ఉన్నాయి, ఇవేమో వాటికంటే చిన్నవి మినీ గొరామిస్. ఇవి ఎక్కువగా ప్లాంటెడ్ ఎక్వేరియంస్లోనే పెడతారు. అండ్ మైక్రో గొరామిస్ కూడా అంతే, ప్లాంటెడ్ ఎక్వేరియంస్లోనే. గొరామిస్ ఏంటంటే జనరల్లీ ప్లాంటెడ్ ఎక్వేరియంస్లో ఏం పెడతామంటే ఏవైతే మన ప్లాంట్స్ని తినకుండా ఉంటాయో అవన్నీ పెడతాము. సో గప్పీస్ తినవు,